লড়িও। মরি গেলাও তো কান্দা কান্দিছি না। বউ জামাই, আমি বেশি কান্দি। তাই চলে গেল। ও মাই গো মাই, আল্লাহু আকবার। ও মাই, মনে কয় জখম ধরি গেছে। ও মাই গো মাই, উফ। ও মাই রে গো মাই, জাগা ছেছি গেছে মনে কয়। ওই, ও মাই, ইনো কেনে আমার আটু তো। ও মাই, মনে কয় ছেছি গেছে তো। ও মাই, কানা চউখে দেখছে না। ও মাই, সেক্রেটারির বাড়ি যাবাত লাগিয়া ইবলা ফিস লাগাইয়া পড়ছি, কাপড় ভরি গেছে, এখন নয়া কাপড় লাগাইয়া আইলাম। যাবাত লাগিয়া এখন উৎসা খাইয়া মনে হয় আটু ছুলি গেছে। ও মাই গো, ও মাই, এনর বাড়িত গেলে কিতা অয়? মনে হয় দুষি কারি। ও মাই, কিচ্ছু বুঝাইয়ার না। ও মাই। উফ। ও আল্লাহ, ইতা কিতা? রোজা মাসর আগে কিলা রইদ আছিল, রোজা মাস আইতেউ আল্লায় দুনিয়াটারে পুরা ঠান্ডা করি দিছে। রোজদারি মানষে বুঝতা নায়, বড় মজার দিন বানাইছে আল্লাহর নিয়ামত। বড় মজার জাগা। আমি কিতা কইছি বুঝছো নি? টুকটুক চালাইয়া জীবন যাইবো নি? ও চাচা। এ, কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা? না, কুন্তা নাই, যাইয়ার গি চাচা। চাচা মনে কয় আইজ চাচির লগে দরবার করি আইছইন। চাচায় বুঝবায় বড় টেঙ্গা মাতইন। কিতা বেড়া আছে না নি? ও বেটা, কিতা কইতে আছলে? রোজা মাইয়া দিন মিছা মাতিলে নি? আমার তো মনে হয় কিতা কইতে আছলে। ও চাচা, আমার তো চাচা বড় বিপদ এখান পড়ি গেছে উপরে, জানইন নি? কিতা বিপদ? আমার বউ ইগু চাচা, ও গিয়া আটকি গেছিল না নি? ওইটা জানি না রে বাবু। তাই এখন আবু আয় না, আমরার যে ফুবর বাড়ির চাচা, তানরে দিছলাম পাঠাইয়া চাচা, 2000 গু টেকা খাইছইন। আমার বিচারর কুনু কিচ্ছু আবো করছইন না পয়সা। টেকা খাওয়াইয়া বিচার ওটা, হায় রে ভাই, তুমি যেন কোন দেশো আছো? ও চাচা, আমি তো চাচা আস্তা গাঁও ঘুরিয়া দুই তিনজনরে কইছি, 2 মাস 21 দিন অইছে চাচা, আইজ 2 মাস 24 দিন অইয়া আরছে, আমার বউ চাচা আয় না। হিতা তো এখন তোমার বউ আইছে না? না চাচা, হিতা এখন বেলাইনো যাইতরাগি, কেসিত যাইতরাগি। মাত দিকার নাই, আমার মাতর কিছু উত্তর দেও তাই আগে। ও চাচা। রোজা রাখছো নি? হাছা মাত দিও। চাচা, আমি রাইত আনা পতা খাইয়া চাচা রোজা রাখছি, বিশ্বাস করবা নি চাচা, দেখাই দেই আপনারে। আচ্ছা, অইছে, বুঝছি। তেরাবির নামাজ পড়ছো নি? চাচা, পারছি না আমি টেনশনে পড়তে। ফজরর নামাজ? না চাচা, পারছি না। ও বেটা, নামাজ নাই, কুস্তা নাই, তোর বিচারও আমি নাই। যাও, তোমার বিচারও আমি নাই। ইতা বিচার আমি করতে পারতাম না। খোদার কসম, আমি পাঁচ ওয়াক্ত নামাজ পড়মু চাচা। আমার বউ যদি ঘরো আইও চাচা, ও দেখরা নি চাচা, চাচা, আমি চাচা আর কুনুদিন ইতা করতাম না, পাঁচ ওয়াক্ত নামাজ পড়িমু চাচা, আপনার কথা লগে। কান ছিড়ি দিব, তার কান তাই। ছিড়ি লিব নি? দেখিয়া দিমু, দেখিয়া দিমু। মাত অইছে কিতা আমি কই। ও চাচা। তোমার তানরে তো আমি তো খিয়াল রাখি। শুক্রবারে আখতা একদিন তোমারে দেখা যায়। চাচা, মাঝে মাঝে যাই, মাঝে মাঝে যাই। কিতা নাম তার? সুদ লয়, সুদ দে, সুদি টেকা দে মানষরে আর টেকা লয়। শুকুর না কিতা? ওই চাচা, ওই চাচা। এগুলো লোক ছাড়ছইন না রইছে। চাচা, ইতা সব ছাড়ি দিমু কইলে চাচা। আবার তাকি লগে ডেইলি ডেইলি। এক শুক্রবারে কুনুদিন দেখা যায় তোমার তানরে না ফজরও, জুহরও, আসরও নমাজও মিলে না। এই যে রোজা মাস যার, রোজা মাসেও তো তোমার তানরে মিলে না। ও চাচা, ডেইলি পাইবা এখন আপনে। আইবো নি আমার বউ ওগু? দিমু, লাইন করিয়া দিমু। এখন মাত অইছে গিয়া, কিতার লাগি আটকিছে তাই? ও চাচা, কইলে ইতা বেজান চাচা, ই বছর শেষ অইতো না, কইতাম নি? কও কিছু হুনি না। চাচা। আমি হিনো গিয়া বুঝতাম তো, তোমার কখন বুঝমু, তারারও বুঝমু, সে কতক্ষণ হাছা মাতি দেয়, ইতা আমি বুঝবাই। ও চাচা, তাই কইছে কিতা জানো নি? আমি বুলে ঘরো মাছ মাংস আনি না। আচ্ছা। এরপরে আমি বুলে চাচা কামে কাজে যাই না। এরপরে চাচা আমি বুলে ও আমার মা বাপে বুলে তাইরে বুলে সাতাইন চাচা। আচ্ছা, ও আচ্ছা। ওটা দিছে লাগাইয়া। আর এখন যে বাড়িত গিয়া আখটিছে চাচা, গিয়া কইছে বুলে লাস্টেদি, আমি বুলে তাইরে বুলে আরো দুই চাইরটা দি দিছি বুলে, ওখানো গিয়া কই দিছে লাগাইয়া। একবারে মিছা মাতিবো নি, কিমান মারছো? খোদার কসম চাচা, আমি তাইরে কুনু সিতম দিছি না চাচা, বরং সে তাই আমারে একদিন ডেক্কা মারি পালং তনে লামাত ফালাই দিছে চাচা। তাইর বাড়িত আমি কইছি না চাচা, কইছি তাই আমার ঘরো খাইবো। এখন কয় কিতা আমার বইনে বুলে সাতায় চাচা। ইতা সারা হাছা মাতিতরে নি, হাছা মাতিতরে নি সারা? অইবো, আমি লাইন করি দিমু। আর মাত অইছে কিতা আমি কই, নমাজ পাঁচ ওয়াক্ত পড়ো, আর রোজা অগুন ঠিক মতো রাখো। ও রোজা মাস আইছে, পাপ কাটাও, সুন্দর অইয়া চলো। তুমি যেন আগে কিতা কিতা করছো, ইতাও সারা খবর আমার জানা আছে। আর আমি যেখান কইছি, ইখান মাথাত থাকে জানি, পাঁচ ওয়াক্ত নমাজ পড়িও। আমি দিয়ার, দেখিয়া দিয়ার। হনো গিয়া বুঝি, তুমি যেখান মাতিছো, ইখান কতখান হাছা। দুইও মুখর মাত হুনা লাগবো। এখন নু কয় চাচা, তাই কেসিত যাইতো গি, তারার বাড়ির সবরে লইয়া। জানো নি? চাচারে কইছো তো? ওই চাচা। ও, এ লাইন দেখি। অইবো। আল্লাহর হুকুম বাকি বাজু। ইনশাআল্লাহ, চাচা। চেষ্টা করমু। সালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। ওই জি, ও মনে কয়, চাচায় মনে কয় করিয়া দিলাইবা লাইন। মাশাআল্লাহ, মাশাআল্লাহ। চাচারে তো হাছায় মিছায় দি দিছি। চাচারে তো কইলেও এখন আমার বউ আইবো, চাচায় তো বুঝছইন। এখন আমার বউ আইবো, টেনশন নাই। সারাদিনে বইলাম, দেখি কিতা গান। সহি যাবে না জুদাই সজনা, তেরে বিনা দিল নাইও লাগদা। ও, সহি যাবে না জুদাই সজনা। কিতা বেটা, গায়ে নি গান গাইতরে নি? ও স্যার, না স্যার, গান গাইছি না। তেই কিতা করে তে বইয়া? এমনে মোবাইল দেখিয়ার। রোজা মাইয়া দিন গান গাইতরে কি, পড়াশোনা করো না, তো ভালা অইলো নে। পড়াশোনা তো করি আর। রোজা রাখছত নি? রোজা রাখছি। পড়াশোনা করো। রোজা রাখছি, রোজা রাখছি। আচ্ছা, ঠিক আছে স্যার। এমন সময় আইলা স্যার, খালি বেড়াছেড়া, কুনু আনো বইয়াও শান্তি নাই। তা করতাম। ও বন্ধু, ও বন্ধু, যা বেটা, রে মাতিতে নি তুই বেটা, কিতা অইছে বন্ধু? বেটা, ইবলা বেটা লগে গেছত না আমার বেটা, কইছত এখানো নায় 10খানো যাইরে। আমার নমাজর টাইম অই গেছে রে বা বন্ধু, বুঝছো না? তাই নাই, দেখো, আদিলকা নমাজি রে, আমারে কইছইন কিতা, যাইবা এখানো নায় 10খানো বনে পাত্রে যাইবা। এখানো গেছলায় নি? যাই তো, তুমি আমার এখানো গেছলায় নি? আমি গেলাম। রাগ করিও না রে বা, রাগ আমি গেলাম চাচার বাড়ি, ডরাইলাম নি? ডরাউরা ফুয়া নি আমি? না, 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 এমনে আমার না, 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 আমি ডরাউরা নি? তাই নমাজি রে, তোর লগে ফুরু অনে বড় অইলাম, চলি চলি, কক পড়িছ। ইটা তো ঠিক আছে, ইটা তো বুঝবাই তো, যুগর জমানা, তুমি তাই ন আদিলকা নমাজি রে। যাও রে, যাও। তুমিও বুঝো না। আমি কিতা ডরাইলাম নি চাচার বাড়ি যাইতে? না, আমার বন্ধু এমনে ঠিক আছে, তোর মন আমি ডরাইছি না নি? না, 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 কিতা ডরাউরা ফুয়া? না, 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 আমার বন্ধু ঠিক আছে। এমনে বহুত সাহস আছে, বাঘরও ইচ্ছা আমার বন্ধু। না, এমনে ঠিক আছে। তুই বেটা আমারে তোর লগে রইয়া রইয়া সুদুড়া করছত। আমি চাচার বাড়ি যাবা, এখন ভালা অই গেছি, পাঁচ ওয়াক্ত নমাজ পড়িমু। ভালা অই গেছো নি? ভালা অই গেছো নি? তোরেও এখন ভালা করার চেষ্টা করমু, বুঝছত নি? আরে মাই শাই শাই বেটা কামাল, আমার বন্ধু যদি ভালা অই যায়, তে আমি আর রইতে করতাম। তোরেও আমি ভালা করিলিমু। ওই চাচায় যে বুঝাইছইন, বুঝ পাইছি এখন, বুঝ পাইছি। বুঝ পাইছো নি? ওই। শাই শাই বেটা কামাল, আমার খুব ভালা লাগে, ইটা হুনি আমার খুব ভালা লাগে। দুনিয়াত আল্লাহ ছাড়া, মা বাপ ছাড়া কুনু বন্দারে ডরাই না। I don't do anything. ইয়া, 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 আমার বন্ধু ঠিক আছে। Me for Englishman, okay? আমি খুব খুশি অইছি। আমি খুব খুশি, জানো করো, পানিত নাইলিতাম, নয়া পানিত নাইলিতাম, বুঝছইন না নি? ও ভাতিজা। ও, কিতা আছে? পাইলিছি, ভালা অইছে, আমি তুমার লাগাল পাইতাম করি আইছি। হ্যাঁ। এখন ফুড়ি উগুর বাড়ি ইফতারি তো দেওয়া লাগে। আচ্ছা। এখন বাক্কা জিনিস লাগবো। ও। জিলাপি লাগবো 8 কেজি। খাজুর লাগবো 4 কেজি। আচ্ছা। আম চাম মতা হকলতা মিলাইয়া। ও, আচ্ছা, আচ্ছা। আঙ্গুর চাঙ্গুর ইতা ইতা দেওয়া লাগবো না? ইতা সারা আছে, আমরার দোকানো আছে, সারা আছে, আছে। আচ্ছা। কিছু একটা পয়সা বাকি রইবো আর এই লাস্টে। ও, তো চাচা আমার আইলা। অন রোজা মাইয়া দিন কইন চাই, বাকিত কইলে কিলা অয়? না, দিলাইমু আমি। আমি তো সারা বাকি করতাম না, দিবায় তো এত পয়সা দিমু আমি। বুঝবায় আর দিবায় তো, অইলে ন রোজা মাস তো একটু কষ্ট অই যায় চলার, সারারে আমরা দেওয়া লাগে বাকি। না, ঠিক আছে, আমার সারা দিও না, আমি মানে সারাও গড়ে দিলাইমু, তুড়াতুড়ি রইলে রইতে পারে। তে আমি দিলাইমু, 4-5 দিনর ভিতরে আমি দিলাইমু, ওই অসুবিধা নাই। আচ্ছা, ঠিক আছে, অইবো, ইতার লাগি রইতো না। আচ্ছা, এর বাদে আচ্ছা, আমি জিলাপির রেট উটি কিতা অইবো, এখন বুঝিয়ার না তো। এখন রেট তো আচ্ছা, দোকানো যেলা আছে, ওলা আমরা তো আর বলান লইতাম না, 120 টেকা করি বেচিয়ার আমরা। আচ্ছা। তো ওলাউ দিলাইবায় আর কি। আচ্ছা, অইবো, ঠিক আছে। আর খেজুরর রেট কত? খেজুর তো 160 টেকা। 160 টেকা নি? ও। আচ্ছা, তে ইয়ে করিও। কথা মিলাইয়া আমি যাইমু আর সকালে। ময়দার দোকানো বাকি, তেলর দোকানো বাকি, আব্বা ইতা টেকা ইগুন দিতা কিলা? বড় বিপদর মাঝে পড়ছি, জিলাপির দোকান দিয়া বড় বিপদো পড়ছি। ও গাঁওর সারাউ একজন চাচা, একজন মামু, একজন ভাই, একজন ঠাকু ভাই, তে বাকি দিতায় না কিলা? আর ফুড়িন্তর বাড়ি ইস্তারি দিতা পয়সাও নাই। কিতা করতায়, বড় মুসিবতর মাঝে পড়ছি জিলাপির দোকান দিয়া। সারায় বাকি বাকি কইয়া আমরারে আল্লাহ গাড়া তাড়াইয়া। কিতা অর আল্লাহ মাবুদে জানইন, ইবায় 2 দিন বাদে রোজা বাদে ঈদ। কিলা কিতা করতায়। আর যাক, আল্লাহ যেতা করইন করবা। আই। এমনেউ গেছলাম, খবর লওয়াত। ও, আর জ্বর আছো নি? না তো, হতা খাইছলাম। খুব পেটো লাগছে, সকালেও খাইলিছি। তুমি আর কোন দিন রোজা রাখলায়? তুমি তো রাখো রোজা, এখন আমার লাখান তুমি। না, রাখছলাম না, খুব পেটো লাগছে, তাইলে খাইলিছি। ও, তুমি রাখো রোজা। ও। রাখমু, আগামী দিন রাখমু। না, না, না। ওই, রোজা ভাঙ্গি দিছস তুই? না, না। তুই রোজা ভাঙছস, তুই আম খাইরু, আমি বইয়া দেখছি। কিওর খানা খাইছি, আমি রোজা ভাঙ্গি না। আমি দেখছি, আমি এখন পঞ্চায়েতে বিচার দিমু, আমি আমি রোজা ভাঙ্গিও না, টোটাল না, না, তুই মসজিদো ধরো নামাজও দেখি না, তুই রোজা ধরস না। রোজা আমি খাই, কিতা খাইছি আমি রোজা ভাঙ্গি? তুই এখন আম খাইছস, আমি দেখছি। খানো আম খাইছি। ও খাইরে, আমি দেখছি। না, না, আমি রোজা ভাঙছি না, ইটা ঢং নি। ও দেখছি রে, বাবা, না, না, রোজা ভাঙ্গেও না। একটা রোজা ভাঙছি না আইজ পর্যন্ত, ইটা কিন্তু না, না, আমি পঞ্চায়েতে যাইমু। ইটা এমনে মুখ বুজিছি। আমি দেখছি বলি। ইটা মুখ বুজিছি, ইটা মুখে দেখলে অইবো নি? তুমি বেশি মাতিও না, তুমি বাইরে রোজা ভাঙছো না। ইটা কোন ধরনের মাত? আমি এমনে বইলাম করি রোজা খাইছি নি ভাঙ্গিয়া? তুই ও আমি দেখছি আম খাইরে বইয়া। আম খাইছি না, মুখ বুজিছি রে বো। কি হয় মুখ বুজিতে? আমি দেখছি বইয়া। না, না, আমি দেখছি এ রোজা ভাঙ্গিয়া খার, বুঝছো নি? আমার নিজর চউখে দেখছি। রোজা কোনোদিনও ভাঙছি না। আউরি মাত না। ও মাস্টার সাব, আমি আইয়ার ওদিকে দেখি, বুঝছো না নি? আইয়া আমি বইয়া দেখছি হে রোজা ভাঙ্গিয়া খার। আমি পুরো পাক্কা দেখছি আম খার গিয়ে। আচ্ছা, ঠিক আছে, ইটা রোজা ভাঙ্গিয়া দিন দরবার করিও না, ইটা পরে দেখিয়া দিমু আমরা। না, আমি পঞ্চায়েত আমার কথা না, ইনো কেউ রোজা উজা ভাঙছে না। না, আমি পঞ্চায়েতে গিয়া বিচার দিমু। আমি সেক্রেটারি কাছে যাইমু। খালি আদিলকা ঢং খালি। ও, যাইয়ার আমি এখন। যাও, যাও, যাও। আমি এখন যাই। যাও, যাও। যা। আমি বুঝছো না নি ভাই, ও ভাই রে আইয়ার, আইতে সময় দেখছি বুঝছো না নি? ও, ওনো বইয়া, ও যে জিওর বুয়া এয়ারটেলে বইয়া, ও জিও, ও রোজা ভাঙ্গিয়া খার। জিওর বুয়া এয়ারটেল কি? ও, দূর রে বা, আমি জিওর বুয়া এয়ারটেল কইছি নি, ও যে জিওর বুয়া তোমার আব্দুলে, রোজা ভাঙ্গিয়া খার ওনো বইয়া। ও, ইয়ো, তোমার বুয়া যে আব্দুল। ওই। এ নি? ওই। চিন্তা করডাইন, রোজা ভাঙ্গিয়া খাইছে নি? ওই। আমি মসজিদো গিয়া কইমু এখন বিচার। না, না, ইলা যদি হাছা হাছা ভাঙ্গিয়া যদি খায়, আমরা যদি দেখি না মাতলে তো প্রতিবাদ না করলে আমরার পাপ অইবো, বুঝছো না নি? হ্যাঁ, শুক্রবার। আমি সেক্রেটারি সাহেবর কাছে যাইমু। না, না, আইজ তেরাবির সময় না নি? আইজ তেরাবির সময় মাতিমু। আইজ তেরাবিত গিয়া একবারে সারা তো থাকবা না নি? এটুকু বিচার দিমু কিন্তু বিরুদ্ধে, বুঝছো নি? অইবো। আর আমি আগলা পার্সোনাল সেক্রেটারি কইমু, মেসাব কইমু, ইটা বুঝিয়া না। আচ্ছা, ঠিক আছে, কই অসুবিধা নাই। না, খাতো অইছে, রোজা ভাঙ্গিয়া খার, ফরজ রোজা ভাঙ্গিয়া খার, আমরা যদি মাতি না, ইটা দেখলে আমার শরীরো জ্বলা লাগাইছে তো। ওই, ওই, না, ঠিক আছে, ঠিক আছে, সমস্যা নাই। ইয়া আল্লাহ, যে সুন্দর সুন্দর এখন ফুল। রোজা মাইয়া দিন, রোজার বাতাসও চালাইছে। যাই, রোজাদারি মানষে বেশ বুঝতা নায়। তো কি নাই নি মাথা? আল্লাহ, এই প্যাকেটও লইছিলাম। উজু করতে সময় রই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? দোকান উকান দিলায়, কেমন চলের নি সুন্দর মতো? চলের আল্লাহ দিলে চাচা, মোটামুটি চলের। অইলে চললে বাকিয়ে মারিলিছে চাচা। সারাই তো আমরার গাঁওর সারাই ইফতারি দিতা না নি, ফুরির বাড়ি, বইনর বাড়ি দিতা ইফতারি। এখন টেকা পয়সা নাই তো মানষর আতো। ও সারাই গিয়া খালি আমরার দোকানো বাকি। ইটা থাকবো, ইটা থাকবো, ইটা যেন থাকবো, ইখান আমার জানা আছে। ইটা বাকি সিকি থাকে, ইটা বাকি সিকি থাকে, ঠিক আছে। আমরার গাঁওত ইটা গরিব মানুষ এলাকাত বেশি তো। ও তো বেশি বাকিত নু নিয়া নিত রাখি। বাকিত নিবা। চলা লাগবো না। আর সাইডে তুমি যেন দোকান দিছো, সাইডে ইফতার ইফতার করাও নি মানষরে, ইফতার করার ব্যবস্থা করছো নি মনো? ইফতার তো করানি চাচা কিতা, মানে আমরা তো ইনো জিলাপির দোকান নায় নি। হ্যাঁ। এর লাগি আর মানুষও তো কম, আমরা মানুষ দুই তিনজন মাত্র। তো আমারে নু কে কইলো তুমি যেন দোকান দিছো, ও টেকা পয়সা দি যারা ইফতার করে তারা, আর বলান ইফতার আর করাওরাও না। বলান ইফতার করানি মানে তো আমরার ইও নাই তো, মানে এক্সট্রা মানুষ নাই, সময় মিলে না, ওই কাজের বাদে তো। পুরা পানির খালি ব্যবস্থা আছে। পানির ব্যবস্থা, প্রায় মানুষ আছে মনে করো টেকা পয়সা নাই, আইছে বাজারো। আমি কই একটা কাম করিও আরি, পানির ব্যবস্থা যেহেতু রাখছো, জিলাপির দোকানও আছে, তোমার তো অ্যাডভাইস অইলো, জিলাপি দিয়া ফ্রি মানষরে মনে করো বেশি কাম নাই, এখান বা দোকান অইলে যা তোমার তো ওসিয়তে বেড়ে আরি, যেরা মনে করো বুঝবায় তো দেখলে, ওই ইফতার করাইও আরি। ওলা চলউক আর কিতা করবায়। আচ্ছা, ঠিক আছে চাচা, না, এখন আর হুনলাম তোমার তো আরো এখান মাত আমার কানো আইছে বা মানষে দেখছো। আজান অয় কান্দাত মসজিদো, তুমি যেন বুলে যাও না, খালি জিলাপি বানাইতা থাকো। ইটা তো জিনিসটা ইখান তো সারাসার হাছা নায় চাচা। কিতার লাগি আমি নমাজো যাই যে সময় সুযোগ পাই। কারিগর যে বেটা, তাইন হয়তো বানানির যে সময় তখন পারইন না যাইতা আর কি সব সময়। আমারে একজনে কইলো, এও দেও, ইফতারর অর্ডার আছিল, তোমার তো ইফতারি লিয়া যাইতো। তো জিলাপি বানাইত বইছো আর জুয়ার আছো, সারাও যার, সারা মাফ। ইটা তো ঠিক অয় না। না, চাচা, ইলা নায়, মানে আমি যাই, কিন্তু এখন মানে যদি জিলাপিরে যদি গুরুত্ব দিলাও, এখন তো ই মাস যে মাস আইছে, ই মাসরে যদি মনে করো জিলাপি বেচার মাস, তে তো ইখান ভুল। এক বছরে একবার আইছে, সামনের বছর পাইবায় নি না নি, ইখানো তো গ্যারান্টি নাই। না, ঠিক আছে, আমি যাই চাচা, আমি যাই। ই মাসরে যদি তুমি জিলাপি বেচার মাস মনে করিলাও, তে তো লস অই যাইবো, বুঝছো নি? হ্যাঁ। বুঝার চেষ্টা করিও, আর বেটারে বুঝাইও। ইটা বানাইবা, ঠিক আছে, আত ধইয়া যাইন কি না, আবার আইয়া বানাইন না, আগুন কমাইয়া থইয়া। ঠিক আছে, সব পারা যায়, চেষ্টা করলে সব। ঠিক আছে, হ্যাঁ। যাই গেলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। বড় সুন্দর ফুল ধরছে গাছে। ওর বাকি ডালগুন ভাঙি খালি ফুলগুন রাখলে মনে বড় সুন্দর লাগে। না, ওলাও সুন্দর। ও চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা? ওই আমি ওবায় থাকি আইয়ার, বুঝছইন না নি? কোন বায় থাকি? ও, আমি গেছলাম অনো থুড়া, বুঝছইন না, দরকারে। দোকানো গেছলাম, দোকান থাকি আইতে সময় দেখি ও ব্রিজর উপরে। আচ্ছা, তে ওবায় ছায়া তো। হয় আর ব্রিজর উপরে অনো দেখি ইয়ো চাচার ফুয়া দিন আব্দুল। ওগে বইয়া রোজা ভাঙ্গিয়া খার। আম খার, বুঝছো? বাইরা যেন আছিল কতদিন। অয়, অয়, আম খার বইয়া। আর পরে আমি তারে কইলাম, বুঝছো না, রোজা ভাঙ্গিলে কেনে, এ দৌড়ে পুরা দেখছো নি কা? আমি পুরা দেখছি, মাস্টার সাবও আছলা। আচ্ছা। আমি পুরা দেখছি, রোজা ভাঙ্গিয়া খার, আমি তারে কইলাম, রোজা ভাঙ্গিলে কিলা, মুখ মুছের লগে, মুখ মুছের আর কয়, হে বুলে খাইছে না, রোজা ভাঙছে না। ও বাদ চউখর সামনে হে বেইমানি করে। ইগুরে আমারেও বাক্কা মানষে কইছইন নাকি, খালি গাঁওত গান গায়, আটে, আর ও বাড়ি তুকি দে, ও বাড়ি তুকি আমি কইছি, আমি আপনারে বিচার দিমু আর পঞ্চায়েতও যাইমু, বুঝছো না নি? আচ্ছা, তার বাপর লগে মাতি আর পঞ্চায়েতো মাতা লাগলে মাতিমু, আগে বুঝিয়ে যদি বেটা ঠিক করতে পারে, রোজার কফারা আদায় করুক। না, না, ইটা তো সামনে বইয়া তো খার, এখন আরো গিয়ে দেখো, ও লগে তার লগে আরো গু আসলো না, তার লগর এগু। হিগে ওই লগে সাক্ষী দে, আমি দেখিয়া নিজর চউখে আর হেও দাদা থেকে সাক্ষী দে বুলে গিয়ে তোমার রোজা ভাঙ্গিয়া খায় না। দুইটাও এক কলো, নায় নি? ও, দুইটাও এক কলো। ইগে দুইটা মনে হয় খাইরা দুঃখ করি, আর আমার দেখি এখন ওগুর লগে ওগুর সাক্ষী বুঝছি, দিলা। এখন তো রোজার কফারা আদায় করবো, আর তো ওই বা আমি লাইনে আর তারে তো বিচারও করা লাগবো। ওই বা ওখান দেখবা, আর আমি পঞ্চায়েতো যাইমু। ও ঠিক আছে, তুমি যখন দেখছো, তুমি তো না হুনাইলেও আমি তো আবার পঞ্চায়েতো যাইমু, আর আপনারেও কইয়া রাখলাম আর না, ঠিক আছে, তুমি যখন দেখছো, হুনাইছো, হুনানিয়ে ভালা অইছে, আর না হুনাইলেও তো তোমার রোজা নষ্ট অইছে। ঠিক আছে, হুনাইছো, আসসালামু আলাইকুম, আইয়া। ওই বোঝাও, আওগে, আল্লাহ রাখো। ওয়ালাইকুম আসসালাম। الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুনি যাও চাই। কউক্কা। অত বেউশর লাখান কানো ছুটিলায়? যাইতাম ফুড়ির বাড়ি ইস্তারি লইয়া। তে ইস্তারি লইয়া ইতা কত সময় লাগবো? আসরর নমাজ পড়িয়া যাইবায় গি? এখন নমাজ পড়িবার টাইম নাই, ইবার নু যাবা লাগে দূরই। নমাজ পড়াত লাগলে অইতো নায়? অইতো নায়, এখন অইতো কিতা মানে তোমার মনে মনে কিতা, কিতা ইস্তারি দেওয়া ফরজ না রোজা ফরজ, নমাজ ফরজ? নমাজ ফরজ, ঠিক আছে, অইলে এখন আমার ইবার যাবা লাগে, থুড়া ইয়ে করি আই গিয়া, ইবার গিয়া হকলতা বরিয়া রেডি করিয়া লইয়া যাবা লাগে নু। কিতা ও তোমার ইস্তারি ইস্তারি হকলতা সারা হকলতা বরিয়া হায় রে বা হায়। উঠতে যাইতে 5 মিনিট, 6 মিনিট যাইবো। ওয়ালাইকুম সালাম। কিতা বেটা, কান যাইতায়? মসজিদ এটা। ওই তো এ বেটা মসজিদ আর তার গেছে আনতায় না নি, তার বেটার দোকান তাই। জি, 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 তার হে বেটা নমাজ পড়িয়া যাইতে পারে, গিয়া দিতে পারে, আর তুমি গিয়া রেডি করতে এটা না। আও, নমাজ পড়িয়া যাইবা, আও, চলো। আসরর নমাজ কত সময় দরকার, উঠতে লাগেতে। আমি তুমি সাত দিন আমি রেডি করা। আসরর নমাজ বেটা, আসরর নমাজে কত সময় যাইবো, উঠতে 10-15 মিনিট। নমাজ ফরজ, নমাজ আগে আদায় করো, ইস্তারি দেওয়া ফরজ নায়, ওখান মাথা থাকে। না, চলো। ঠিক আছে, ফুড়ির বাড়ি তো ইস্তারি লইয়া যাবা লাগে রে বা। আও, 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 আও। ইয়ে করি যাবা। ও, গিয়া, আমি রেডি করে সাত দিন নমাজ পড়িয়া যাই, গিয়া। আও, আও, আচ্ছা, ঠিক আছে, আও। চলো।